혹시 강아지한테 수돗물 그냥 주고 계세요? 코를 2번 터치해서 얘 좀 깨워주세요. 괜찮을 것 같죠? 근데요, 그 물속엔 염소 소독 부산물이 들어있어요. 이름이 조금 어려운데 트리알로메탄이라고 합니다. 사람한테는 방광암, 대장암 발병률을 높이는 물질이에요. 그럼 강아지는 괜찮을까요? 아직 명확한 연구는 없지만 수의사들은 같은 위험이 있을 수 있다고 말해요. 그래서 수돗물을 줄 땐 꼭 끓여서 식힌 다음 주는 게 좋아요. 그냥 끓이는 게 아니라 뚜껑을 열고 끓이셔야 합니다. 그래야 독성물질이 날아가요. 그 한 모금이 우리 아이의 건강을 바꿀 수 있습니다. 멍신보감.